สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาพารวย มื้อนี้จะวางแนวทางของลาวพัฒนาค่ะ เป็นจั่งใดกันแน่เนาะพี่น้องป้องปาย ลาวพัฒนาออกมื้อคืน มีไผโชคดี มีไผหมานบ่น้อ จะมีอยู่หั่นล่ะเนาะ ดีใจนำค่ะ ดีใจนำผู้ใดได้ลาวพัฒนา ออกมื้อคืนนี้ ประวัติของดาดาค่ะ ดาดาพารวยคนสวยในช่อง แล้วแต่เสียดายเนาะพี่น้อง ให้ 34 ออก 33 ดาดาพารวยคนสวยในช่อง เพิ่นให้มาแล้วเด้อค่ะ ตัวใหม่ แนวทางใหม่ มาทีละตัว จับคู่มาแหน่ดาดาคนสวย มาเป็นคู่แหน่เด้อ วันจันทร์ที่ 10 จับคู่มาแหน่เด้อค่ะ เจ๊ตาให้กำลังแรงใจ เข้าตัวหนึ่งก็ยังถือว่ายังบ่ทันหลุดดอกเนาะพี่น้อง สองตัวมาหนึ่งตัวเนาะค่ะ ดาดาพารวยคนสวยในช่อง สองตัวมาหนึ่งตัว ก็ถือว่าบ่หลุด มาตามตัวใหม่ของเพิ่นค่ะ ไปใหม่กับคนสวย วันที่ 10 เป็นวันจันทร์เนาะค่ะ ดาดาพารวยคนสวยในช่องลาวพัฒนา กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ดาดาพารวยที่ให้แนวทางมาวางทางช่องเนาะ เพิ่นให้มาไว ออกปุ๊บมาปั๊บนะคะ เจ๊ตาก็จะลงให้ก่อนสองมื้อเนาะค่ะ ลงมื้อนี้ ลงไวทันใจ วันจันทร์ วันจันทร์ลาวจะออกเนาะค่ะ มื้อนี้เป็นวันเสาร์ เจ๊ตาจะลงให้ก่อนเป็นวันเสาร์เนาะค่ะ แคปหน้าจอค่ะ ไผจะตามต่อกับดาดาพารวยเนาะ ของเพิ่นบ่ให้หลายหางค่ะ บ่หลายหางของดาดาพารวย สองหางค่ะ สามตัวก็หางหนึ่ง สี่ตัวก็หางเดียว เน้นๆ แข็งๆ ค่ะ ดาดาพารวยให้แนวทางมา เอาไปต่อกันค่ะ ลาวพัฒนาวิ่งรูด วิ่งรูดดาดาพารวย วิ่งรูดค่ะ ให้ 7 กับ 8 78 87 67 76 สามตัวค่ะ หางเดียว 676 868 8678 สี่ตัว จะอ่านของเพิ่นผิดตัวนี้ วิ่งรูดท่อกันเนาะค่ะ เด่น เพิ่นก็เด่น 78 65 เอ้ย 67 78 67 สามตัว 676 8678 ค่ะ สี่ตัว เกิดขึ้นได้พี่น้อง สี่ตัวเนาะ สี่ตัวของเพิ่นก็เคยแตกมาแล้วของดาดาพารวยเนาะค่ะ อะไรก็ไม่แน่นอน เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัยค่ะ ถ้าไผได้ไผตามเนาะ บ่งวดหนึ่งก็งวดหนึ่งว่าหั่นบ่พี่น้อง จะเข้าอยู่ดอก บ่งวดหนึ่งก็งวดหนึ่งว่าติ แต่ของดาดาเพิ่นมาวิ่งรูดเนาะค่ะ มาวิ่งรูดคนสวย วิ่งรูดเพิ่นบ่หลุดเนาะ ถ้าสายวิ่งสายรูดตามของดาดาพารวยก็จะโชคดี ตามใหม่ไปต่อเนาะค่ะ แคปหน้าจอค่ะ แคปหน้าจอ ตามใหม่ไปต่อ อ.น้อยนำโชคค่ะ อ.น้อยนำโชคเข้า 33 เด้อค่ะพี่น้อง เอฟซี อ.น้อยว่าจั่งใด มีไผได้ไผหมานไผตามเพิ่นบ่ค่ะ วิ่งรูดเข้าไป 3 บน 3 ล่างเนาะค่ะ 33 ล่าง เพิ่นเบิ้ลเข้าล่าง อ.น้อยนำโชคเนาะ ไผได้ก็ดีใจนำค่ะ ได้ใจนำ ถ้ามีไผตามเนาะ วันที่ 5 หลุดไปค่ะ สองงวดเจ๊ตาให้เบิ่งเนี่ย แนวทางของ อ.น้อยนำโชคประวัติเพิ่นเนาะค่ะ เจ๊ตาให้เบิ่งสองงวด ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ เอา เอฟซี ถ้าไผชอบคลิปนี้เนาะค่ะ ไผจะตามของเพิ่นก็แคปหน้าจอ เอฟซีใหม่ที่เข้ามายังบ่ทันได้กดติดตามเนาะค่ะ ถ้าชอบคลิปนี้เนาะ ถ้าชอบทางช่องทางแนวทางของเจ๊ตากะบ่ทันติดตาม ฝากกดติดตามค่ะ กดไลค์กดแชร์ แล้วอย่าลืมเด้อค่ะ อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาด จะได้เห็นค่ะ จะได้เห็นคลิปใหม่ๆ กดกระดิ่งแจ้งเตือนไว้ จะได้เห็นเลยยามเจ๊ตาลงไปเนาะ ไปต่อค่ะ มาเบิ่ง มาไปลุ้นนำกันค่ะ ลุ้นต่อไปนำกันกับ อ.น้อยนำโชคเนาะ วิ่งรูด อ.น้อยนำโชคค่ะ เพิ่นให้มา 8 กับ 4 สองตัวสี่หางค่ะ 81 80 45 46 เบิ้ลเพิ่นมี 88 กับ 44 ค่ะ สามตัวสามหาง 846 481 480 ค่ะ วิ่งรูดเพิ่นเด่น 4 รอง 8 เน้น 80 ตัวเดียวค่ะ อ.น้อยนำโชค วงกลมมาให้หนึ่งหาง แค่ 80 เด้อค่ะ พิจารณาเบิ่ง ซ่อมๆ เบิ่งค่ะ หางเดียวค่ะ สามตัว 480 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอ อ.น้อยนำโชค กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ นี่ของ อ.ปอยเปตค่ะ อ.ปอยเปตมาแล้ว พระเอก พระเอกมาแล้ว พระเอก อ.ปอยเปต หลุดไปอยู่ค่ะ 320 33 ล่าง ก็บ่เป็นหยังเนาะ เจ๊ตาให้กำลังแรงใจค่ะ ให้กำลังใจกันคือเก่า วันที่ 5 เพิ่นก็เข้าไปอยู่เนาะค่ะ 92 สองงวดค่ะ ประวัติของ อ.ปอยเปต ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะ เอฟซีของเพิ่น ของ อ.ปอยเปต เพิ่นก็ให้มาแล้ว เจ๊ตาลงให้ก่อน 2 วันเนาะค่ะ เลขออกปุ๊บเพิ่นส่งมาให้ปั๊บ อ.ปอยเปต กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาลงทางช่องของเจ๊ตาเนาะ ให้มาวางเนาะค่ะ สำหรับแนวทาง กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซีไผชอบเตรียมแคปหน้าจอค่ะ มาไปกับ อ.ปอยเปต บ่หลายหางดอกค่ะพี่น้อง สองตัวก็สี่หาง สามตัวสองหางเนาะ บ่มีเบิ้ลพร้อม วิ่งรูดค่ะ อ.ปอยเปตให้มา 1 กับ 2 สองตัวสี่หางค่ะ 16 18 26 28 เบิ้ลก็จะมี เอาเบิ้ลว่าซั่น บ่มีเบิ้ลเนาะ สามตัวค่ะ สองหาง 851 856 วิ่งรูด 1 กับ 2 ทอกันค่ะ 16 กับ 26 เน้นสองหางสองตัวเนาะค่ะ สามตัวเน้นหางเดียว 856 แคปหน้าจอค่ะ เราไปต่อเป็นของใคร ไปต่อวันจันทร์ที่ 10 แคปหน้าจอไว้เด้อค่ะ แคปหน้าจอ ใครจะไปต่อกับเพิ่น วันที่ 10 เนาะ เตรียมแคปหน้าจอไว้ค่ะ ไปต่อ ซองสุวรรณค่ะ ซองสุวรรณของเพิ่น วันที่ 7 หลุดไปเนาะค่ะ ของซองสุวรรณ 320 บน สามตัวล่าง 33 ซองสุวรรณค่ะ บ่เข้าบ่เดินเนาะ ซองสุวรรณบ่เดิน มาไปใหม่ไปต่อ เจ๊ตาให้กำลังแรงใจค่ะ ให้กำลังใจเนาะค่ะ ซองสุวรรณ ใครจะไปต่อเตรียมแคปหน้าจอ อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง ขอโทษขออภัยเอฟซีแทนซองสุวรรณเนาะค่ะ แนวทางเพิ่นบ่เข้าเนาะ ตัวใหม่มาแล้วค่ะพี่น้อง วันที่ 10 มาลุ้นกันต่อ วันที่ 10 เนาะ วิ่งรูดค่ะ เพิ่นให้มา 0 กับ 2 สองตัวค่ะ สี่หาง 06 07 26 28 เบิ้ล 00 กับ 22 ค่ะ สามตัวสามหาง 026 028 002 ค่ะ วิ่งรูดเด่น 2 ค่ะ 26 กับ 28 เด่นสองหางสองตัวค่ะ 026 แคปหน้าจอค่ะ ไผจะไปต่อกับส่องสุวรรณเนาะ กราบขอบบุญขอบคุณส่องสุวรรณที่ให้แนวทางมาวางทางช่องค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีกับลาวพัฒนาวันจันทร์ 2 ทุ่มครึ่ง มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ